거기 앉아있는 애 좀 커 보이지 않냐? 엄마의 저기 아, 그래요? 어떻게 보여줘? 키워. 내가 너무 비잖아. 지가 떨고 비잖아. 저기 온다. 무슨 소리야? 귀여워. 어? 아, 뭐 자르는 거야? 일로 오네? 갖고 왔어. 가방 이사해서. 우와, 얘 봐. 뭔가 관심이 있어. 여기도 있네 뒤에. 뭐 뜯어 먹고 있다. 먹이 먹고 있다. 쓰면 자기 나갈 거. 뜯어 먹고 있다. 표본 저기 저기. 세 마리는 크기가 너무 먹이 먹는다는데? 아이 뭘 맞아야 지금 공부하는 지금 먹이 먹고 있는데? 먹이 먹는다. 저기 돌 위에 쟤 혼자 먹는 거야. 응. 거기 앉으면 딴거 아니야? 지금 먹고 있어. 나뭇가지 같은 거. 나뭇가지가? 그럼 다른 친구들 가만히 있을 리가 없어. 서로 같이 먹어. 겨울 탈락을. 뭘 쟤벽 탈락을 봐봐. 안 타. 진짜 탔어. 공부해야 된다. 나뭇가지 없네. 아, 걔가 지금 노리고 있어. 길쭉한 거는 이거 근데 엄마 말리러 가자. 진짜 엄마네. 가만히 있어. 혼난다. 진짜인가 봐. 저기 왜 보였어? 야야 너 뭐해 또. 똥 싸는데? 저기 좀 혼나는 거. 부서질 때. 똥 몰라. 뭐 하나? 오! 올라타. 저 어떻게 몰라 탔는데 또. 싸가지 없게. 엄마 되게 너 왜 똥 싸? 새끼들 세 마리가. 얘 새끼야? 몰라 안 보여. 다 얼짱머리 없이 엄마. 저기 한 마리 먹어. 저기 한 마리 더 있다. 다 비슷비슷한. 우리 이제 가보자. 뭐야 뭘 먹어? 스피드 나올. 아니야. 뭘 되는 거. 아닐걸? 그렇게 오래됐어? 호환이라는 게 좋아. 호랑이가 마을에 되는 바람 해치는. 소리 안 들어가지? 진짜 이제 애기가 아닌가 봐. 네, 사진 어디에 찍었는지. 호랑이 사냥꾼이 뭐, 저 큰 홀, 뭐 해? 우리 호랑이. 봐. 진짜 싫어. 진짜? 아, 진짜 가야겠네. 한 시간 또 어랑이만 보시잖아. 방에 딱 깔고 깔 거. 자연. 호랑이. 아빠 호랑이네. 여기 한 번만 오래 가자. 여기가 콘서트가지고 아까 와서 싼 거로 보고 먹었어요. 애기 흔적을 없애야 되니까. 쌀것 같으니까 부탁. 올라가. 이게 윗모습을 다시는 거예요. 맞아? 맞아 진짜로?